หญิง หมู่อ้ายมา อ้ายไปหาหมู่ได้บ่ ไปได้อยู่ มอไซค์บ่ต้องเอาไป รถยนต์ก็บ่ต้องเอาไป กระเป๋าเงินก็บ่ต้องเอาไป โทรศัพท์เวลาโทรหาก็ต้องรับ อย่าไปนั่งใกล้ผู้หญิงเด็ดขาด ให้เวลาไปชั่วโมงหนึ่ง โอ้ย บ่ไปหัวมันดอก เวลาเขาโทรมาก็โอนให้เขาตลอด คือไม่มีขัดแม้แต่ครั้งเดียว พี่รักของพี่ ก็คือรักอ่ะ เขาก็พูดดีอ่ะ เขาก็เรียกทั้งพี่ เรียกทั้งพ่อ เรียกทั้งผัวข้าผัวขา มันเป็นให้ผมหลงนะ ประเทศลาวเขาฉีดแต่ไฟเซอร์ ประเทศไทยฉีดแล้วไฟสุม อ้าว คือว่าไฟสุม บ่สุมจั่งใด๋ สุมทั้งเมรุพุ้น ตายบ่แม่นน้อยๆ เด้อนี่ ผมไอ้วิทย์ครับ หัวตะลงมาจากเครื่องบินเนี่ย โอ้ย บรรยากาศเมืองไทยฮ้อนๆ เนาะ ไปหยังบ่ครับ ไปซื้อขนมให้ลูกครับ อยู่ประเทศจีนครับ ซื้อขนมเซี่ยงไฮ้ครับผม นี่ละ ลูกมันอยาก โอ้ย กลับหัวกลับหางพ่อใหญ่ นี่ก็กลับไหม เออ เว้ย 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 กูดีใจเด้อ รถ อบต. มาแล้ว กูสิได้เงินอีกแล้ว วู้ฮู้ ได้เงินอีกแล้วกู ค่ะ ไอ้วิทย์นะคะ โทรศัพท์ต้องมีนะคะ มีเยอะแยะเลยนะคะ ที่บ้านมีเยอะแยะนะคะ กูไม่ทิ้งค่ะ กูไว้แลกไข่ค่ะ อันนี้ก็สร้อยกูค่ะ แต่กูเอาเป็นสร้อย แต่มันเป็นเข็มขัดของแม่กูค่ะ ไม่ทิ้ง เธอ เธอได้ทำจมูกปะ ไม่ได้ทำ เป็นอย่างนี้ตั้งแต่เกิดเลยเหรอ ใช่ แล้วตาได้ทำไหมน่ะ ไม่ ไหนดูดิ หลับตาดิ แล้วมันคือรอยอะไรอะ มันเป็นรอยขีด มันเป็นรอยพับไง อ๋อ รอยพับ ตั้งแต่เด็กไง อ๋อ ไหนคางอะ คางก็ไม่ได้ทำ กูคือเสียใจแท้วะ เขาบ่ฮักบ่ กูบ่มีเงิน จะให้เลิกรักได้ยังไง ขนาดเลิกคิดถึงยังทำไม่ได้ เอาอ้ายมึงคือเฮ็ดจั่งซี้ เฮ็ดจั่งใดก็ได้ตัวหน้ากูแหม เอาบักห่านี่แหม สร้างแหละ เฮ็ดจั่งใดก็ได้ตัวหน้ากู แล้วก็แล้วก็หน้ากูตัว ห่วย พากันมาทางใดล่ะนี่ มาหาพ่อนี่แหล้ว ห่วย มาหาพ่อจั่งใด พากันมีเงินใช้บ่ล่ะนี่ บ่มีแล้ว โอ้ย ตายแล้ว ห่ามึงเอ้ย เอานี่ ลอตเตอรี่ เอานี่ เอาคือดีแท้ เอานี่นั่น 16 กันยาเลย เออ ก็ 16 กันยาแล้วล่ะ กูซื้อมาวันเมื่อก่อนนี่ กูไปตรวจแล้วมันบ่ถืก ถือลองไปตรวจลงรอบสอง ห่าสูถืก ห่วย มื้อนี้หวยออกตั๊วนี่ ซื้อลอตเตอรี่กันนะ คนกำลังย่างมานี่แหม คนขายกำลังย่างมา ลองกันนะ มีเงินอยู่ 200 นี่แหม เบิ่งกันนะ ถามเบิ่งกันนะ ลอตเตอรี่ว่าจ้า เหลืออยู่สองใบ สองใบนี่จักบาทล่ะครับนั่น 12 ล้านจ้า โอ้ย มีเงินอยู่ 200 มันจะซื้อได้สองใบ 12 ล้าน ไผสิมีปัญญาซื้อ โอ้ย ไป ไป ไปขายของใหม่ไป อู้ย เอ้า พ่อใหญ่อันนี้แหม เข้าใจหยังผิดบ่ ไปโลด ไปเลย ถ้ามึงคิดว่ากูบ่ดีเด้อ มึงไปโลด กูบ่ได้เงินดอก ไปโลด ไปฮอดแล้ว จอดแล้ว ลงติล่ะ โอ้ย ห่าพากหย่ำนั่น กูซังมึงแฮงซะ โอ้ย ห่าแดกดากเอ้ย ปุ้นน่ะ โอ้ย ถีบยอดหนาวจักบ่ ถ้ากระโดนบ่จักฟ้าวบ่ ไปใส่แมงกระดอกกระเดียเลย มึงไม่ละ กูสิด่าแมงกะคักเมียนี่ ปุ้น มาแล้วปุ้น ย่างทะเลอะทะเลอะมาแล้ว โอ้ย มา มึงกูสิด่ามึงกะคักนี่ โพดเว้ย โดนกะโดนเว้ย นั่นน่ะ จักสิฟ้าวแม่มหยังกระดอกกระเดียเฮ้ย ตบแม่มบ้องหูบ่ ก็บ่ได้ว่าหยังเด้ล่ะ อ้าย รถเฮาคือกินน้ำมันแท้ โอ้ย รถบ้านใดเขากินลาบกินก้อยเด้อนี่ เด้อ อ้ายขอเป็นแรงใจให้ ส่งความห่วงใยจากใจเคยร่วมหวัง อ้ายเจ้าสิไปไส ไปนาเนาะ ไปถามแหน่ ตั้งแต่ฉีดวัคซีนโควิดมาสองเข็มนี่ มีผลข้างเคียงหยังอยู่บ่ บ่มีหยังเด้ล่ะ บ่เป็นหยังเด้ล่ะ ก็สำบายดี แต่บ่เป็นหยัง บ่มีอาการหลงๆ ลืมๆ หยังแหน่น่ะบ่ ก็บ่ได้ล่ะ บ่ลืมบ่หลงหยังเด้ล่ะ ก็ธรรมดา ก็ไปไฮ่ไปสวนนี่ธรรมดาแล้ว ไปเด้อบาดนี่ ใส่หมวกกันน็อกขึ้นรถก็มีเนาะ อ้าย อ้าย เจ้าเฮ็ดหยัง กำลังเบิ่งรถอยู่ จักเป็นหยัง มันแล่นบ่ค่อยออกวะ จักมันเป็นหยังเด้เดี๋ยวนี้ เอ้า เจ้าซ่อมเป็นอยู่บ่ ก็ซ่อมบ่เป็นแล้ว รถเสียยามใดก็เห็นแต่เขาเปิดแต่กระโปรงรถ ใครที่ฉีดวัคซีนมานะคะ ห้ามชักว่าวนะคะ ชักว่าวไม่ได้นะคะ อันตรายต่อกล้ามเนื้อแขนนะคะ หยุดไปก่อนสักพักนะคะ เพื่อความปลอดภัยค่ะ เอามันไหมคะ ลองไหมล่ะ มื้อนี้สิเว้าให้ฟัง เป็นเมียอย่าเว้าดูหลาย อย่าจ่มดูหลาย สูนมานี่ระวังนะ ภาษาเมียนี่ เว้าคำเดียวเท่านั้นละ เอาผ้าไปตาก ยายครับ มีหยัง อันขอเซ็นเหล้าอีกได้บ่ครับ สิมาเซ็นอีหยัง เดือนเก่าทันจ่ายอยู่ มาเบิ่งบัญชีดูนี่ มีแต่ชื่อมึง เท่าใดครับ เป็นพันแล้วนี่ บ่มาจ่าย เงินหลาย จักขวดน้อยบ่ได้บ่ครับ บ่ได้ดอก ไปหาเงินมาจ่ายอันเก่าก่อน แต่น้องผมทันเซาอกหักอยู่เด้ครับ อกหักกะซ่างน้องมึงแล้ว ครับ ครับพี่น้องครับ ครับพี่น้องครับ ผมไอ้วิทย์นะครับ แมสนี่มันบ่เกี่ยวกับโควิดนะครับ นี่แมสนี่ ฮู้บ่ครับว่ามันเกี่ยวกับหยังครับ เอาแล้วมันเกี่ยวกับหยังล่ะ นี่นะครับ มันเกี่ยวกับหู ไอ้วิทย์ ไอ้วิทย์ เจ้าเฮ็ดหยัง คาดบ่ถึง คาดบ่ถึงว่าเขาสิเฮ็ดกับเจ้าได้บ่ บ่ กูคาดหยังบ่ถึง ไอ้วิทย์ ไอ้วิทย์ ใส่ไข่ที่ให้ไปซื้ออยู่ไส โอ้ อ้ายไปซื้อมาแล้ว ไข่บ่มี แล้วเจ้าได้หยังมาบัด นี่แล้ว อ้ายก็เลยซื้อนี่มา อ้าว คือได้เบียร์มากิน เอ้า ก็โตว่าจังได๋ซั่น บอกว่าถ้าบ่มีไข่ซื้อหยังมาก็ได้ เออ ก็มันบ่มีไข่ดิ อ้ายก็เลยซื้อเบียร์มากิน อ่ะ จั่นข้าวก็บ่ต้องกินดอกมื้อนี้ โอ้ย เนี่ยครับ เช็ดกระจกไหมพี่ โอ้ครับ บ่ได้เช็ดดอกครับ 20 บาทหนึ่ง 20 บาทหนึ่งบ่ จ้า เช็ดก็เช็ด เอ้า โอ้ย หากินง่ายโพด ถ้าหากวันใดผัวเจ้าเปลี่ยนใจออกห่างกันดา ให้คิดเห็นคนอยู่นอกสายตา สิขันอาสาเบิ่งแยงลูกเต้า อ้าย เจ้าเฮ็ดหยัง ฝนตกแล้วเจ้าคือบ่เข้าอยู่ในฮ่ม เอ้า ก็อ้ายก็อยู่ในฮ่มตั๊วนี่ มันคนละฮ่ม อ้าย อ้าย อ้ายวิทย์ มันหยัง มื้อนี้บ่ไปหาหมู่เจ้าบ่ บ่ เป็นหยังล่ะ เบื่อ เบื่อหมู่บ่ กูเบื่อมึงเหรอ อ้ายวิทย์ อ้ายวิทย์ เจ้าเฮ็ดหยัง เดี๋ยวเบิ่งจักรยานหนึ่งไว้ เบิ่งจักรยานแล้ว คิดฮอดหน้าเมียจังวะ เป็นหยังล่ะ อยากถีบ อ้ายวิทย์ อ้ายวิทย์ เจ้าปั่นจักรยานมาแต่ไส ปั่นมาจากไกลอยู่บ่ พู้นแหล้ว อ้ายปั่นมาแต่กันทะลักพู้นแหล้ว ปั่นได้จักกิโลนี่ โอ้ย จักแล้ว อ้ายก็บ่ได้เอาตาชั่งไปนำ ใครที่ฉีดวัคซีนมานะคะ ห้ามชักว่าวนะคะ ชักว่าวไม่ได้นะคะ อันตรายต่อกล้ามเนื้อแขนนะคะ หยุดไปก่อนสักพักนะคะ เพื่อความปลอดภัยค่ะ มื้อนี้สิเว้าให้ฟัง เป็นเมียอย่าเว้าดูหลาย อย่าจ่มดูหลาย สูนมานี่ระวังนะ ภาษาเมียนี่ เว้าคำเดียวเท่านั้นละ เอาผ้าไปตาก ยายครับ มีหยัง อันขอเซ็นเหล้าอีกได้บ่ครับ สิมาเซ็นอีหยัง เดือนเก่าทันจ่ายอยู่ มาเบิ่งบัญชีดูนี่ มีแต่ชื่อมึง เท่าใดครับ เป็นพันแล้วนี่ บ่มาจ่าย เงินหลาย จักขวดน้อยบ่ได้บ่ครับ บ่ได้ดอก ไปหาเงินมาจ่ายอันเก่าก่อน แต่น้องผมทันเซาอกหักอยู่เด้ครับ อกหักกะซ่างน้องมึงแล้ว ครับ ครับพี่น้องครับ ครับพี่น้องครับ ผมไอ้วิทย์นะครับ แมสนี่มันบ่เกี่ยวกับโควิดนะครับ นี่แมสนี่ ฮู้บ่ครับว่ามันเกี่ยวกับหยังครับ เอาแล้วมันเกี่ยวกับหยังล่ะ นี่นะครับ มันเกี่ยวกับหู เอามันไหมคะ ลองไหมล่ะ ไอ้วิทย์ ไอ้วิทย์ เจ้าเฮ็ดหยัง คาดบ่ถึง คาดบ่ถึงว่าเขาสิเฮ็ดกับเจ้าได้บ่ บ่ กูคาดหยังบ่ถึง ไอ้วิทย์ ไอ้วิทย์ ใส่ไข่ที่ให้ไปซื้ออยู่ไส โอ้ อ้ายไปซื้อมาแล้ว ไข่มันบ่มี แล้วเจ้าได้หยังมาบัด นี่แล้ว อ้ายก็เลยซื้อนี่มา อ้าว คือได้เบียร์มากิน เอ้า ก็โตว่าจังได๋ซั่น บอกว่าถ้าบ่มีไข่ซื้อหยังมาก็ได้ เออ ก็มันบ่มีไข่ดิ อ้ายก็เลยซื้อเบียร์มากิน อ่ะ จั่นข้าวก็บ่ต้องกินดอกมื้อนี้ โอ้ย ถ้าหากวันใดผัวเจ้าเปลี่ยนใจออกห่างกันดา ให้คิดเห็นคนอยู่นอกสายตา สิขันอาสาเบิ่งแยงลูกเต้า อ้าย เจ้าเฮ็ดหยัง ฝนตกแล้วเจ้าคือบ่เข้าอยู่ในฮ่ม เอ้า ก็อ้ายก็อยู่ในฮ่มตั๊วนี่ มันคนละฮ่ม ไอ้วิทย์ ไอ้วิทย์ เจ้าปั่นจักรยานมาแต่ไส ปั่นมาจากไกลอยู่บ่ พู้นแหล้ว อ้ายปั่นมาแต่กันทรลักษ์พู้นแหล้ว ปั่นได้จักกิโลนี่ โอ้ย จักแล้ว อ้ายก็บ่ได้เอาตาชั่งไปนำ ไอ้วิทย์ ไอ้วิทย์ เจ้าเฮ็ดหยัง เดี๋ยวเบิ่งจักรยานจั่งว่า เบิ่งจักรยานแล้ว คิดฮอดหน้าเมียจั่งว่า เป็นหยังล่ะ อยากถีบ